against the brutal attacks and murders of the Hindu minorities in Bangladesh. ఏదైతే బంగ్లాదేశ్ జరుగుతున్న దాడులకు వస్తున్నారు కదా, రాష్ట్ర వ్యాప్తంగా ఫెడరేషన్ ఆఫ్ తెలంగాణ భారతం కూడా ఫీల్ చేయడం జరిగింది. అందులో భాగంగా మనం ఇవాళ మన భారతదేశం జనరల్ బాడీ మీటింగ్ ఏర్పాటు చేయడం జరిగింది. ఏదైతే దాడులు జరుగుతున్నాయో మనం అందరం కూడా ఇలాంటి మధ్య కండెమ్ చేసి ఇవాళ మన కోర్టు అప్టెయిన్ చేయవలసిందని అందరికీ కోరుతున్నారు. ఈ సందర్భంగా మన భారతదేశం భారత వచ్చే సభ్యులు రాయడం జరిగిందని respected president and members and my fellow Indians, what is happening in Bangladesh is a very shameful blot on the aspect of humanity, secularism and tolerance. Bangladesh actually has been carved out of the erstwhile Pakistan due to the help of India. Now Hindus minorities there who are being looked upon as Indians are being targeted because it is an irony actually why they are being targeted, because India was the source of their economic dependence in the initial stages. India helped them economically, technically to come up to a stage where their economic development or their economic status has become better, per capita income in some cases has become better than India. This is all due to the support of India. The only reason they are against Indians and they are identifying Hindus as Indians is that the Indian government had supported the Bangladesh during Khalid Zia's period, I mean Sheikh Hasina's period. So Indians, they are forgetting that they have, Indians have supported Bangladesh, not an individual. And whatever it is, any attack on any minority is to be condemned, and more so Hindus, because I see in our own country whenever there is any atrocity on Hindus, we do not dare to raise our voices. But today I have seen one thing, and I am very proud of my advocates. Irrespective of community, all the advocates of all communities have to be condemned. We as advocates have proved that we are secular, we are beyond religion, and we should be so. And as a mark of protest and as a mark of our condemnation of these attacks, we'll abide by whatever decision the Bar Association of Vilamba takes. And I also support the suggestion by our president that we should abstain from that. Little assembled, please, brother. Very unfortunate for such an occasion, for such an incident. Very small number of colleagues are gathered here. First of all, here Hinduism is not a religion, sir. It's there in Hindu law also. Hinduism is not a religion, it's a walk of life of everybody. Everybody in society. And here, what I want to impress upon our colleagues is, nowhere across the globe, such atrocities as are being seen on other communities. Here, in what way the Hindus are concerned to the dethrone of the government, the way they are treated, the way they are manhandled or raped, they are seeing in WhatsApp, so heart-throbbing. So such things, in fact, whatever call has been given by the Hindu Samaj, we appreciate. And moreover, at least on this occasion, all our colleagues, all advocates, brother, have raised an occasion and condemned one voice in WhatsApp about the brutal attack on Hindus. So this is very, at least we are now raising our voice at this stage. Now, not only condemning as a public, we should condemn the core of it and support the organizations who
support the organizations who has raised voice, who are raising their voice at least. See, here what happens is, when 5 to 10 members are sitting at one place, we are scared of talking about one sect of people. We see like this. So this should go off. So we should be always dare enough to talk the truth. We are not doing it. So my interest is let us all condemn it with one voice. And as the president said, let us abstain the work and see that no advocate will attend the court and let the work be abstained. As far as and also we also send this message across the all associations. That's my request. Dear friend, really heightened. It's an occasion where we have to raise our voices and show solidarity to the humanity. Irrespective of religion, humanity is all about really seeing. For the last 7 years, there have been brutal incidents. Now, as a mark of protest, as said by my friend, sir, we should express our solidarity by giving priority to the call of bond and we have to abstain the court work because if we keep mum silent, this will go on forever. We have been seeing all the incidents. So, I request all the members, my brethren, to support the cause and support for upsetting of work in the court school. Any of you? అయితే బంగ్లాదేశ్లో మైనార్టీ నిరంతరంగా ఫెడరేషన్ తీసుకునే ఖండిస్తూ ఇలాంటి దాడులు అరికట్టాలని చెప్పి డిమాండ్ చేస్తూ కేంద్ర ప్రభుత్వానికి ఐక్యరాజ్య సమితిని కోరుతూ వాళ్ళకి భద్రత కల్పించాలని డిమాండ్ చేస్తున్నాం. తర్వాత బార్ అసోసియేషన్ తరఫునుంచి వాళ్ళ ఏకగ్రీవంగా విధులను బహిష్కరించి మన యొక్క నిరసన తెలియజేయాలని చెప్పి మీ అందరినీ కోరుతాము. మీ అందరూ ఏకగ్రీవంగా ఆలోచించాల్సిన కోసం ప్రదేశం ఎవరైనా మాట్లాడతారా? ఫ్రెండ్స్, దిస్ కుడ్ బి సీన్ ఫ్రమ్ అవర్ ప్రెసెన్స్. దేర్ ఆర్ వీ నౌ అండ్ ఐమ్ షూర్ ఇఫ్ దిస్ ఇస్ ద స్టేటస్ సో ద వెరీ సనాతన ధర్మ ఇస్ గోయింగ్ టు డిసపియర్. That is humanity. Sanatana Dharma is nothing but humanity. Humanity will disappear when such kind of things come up. Whole world is just after them. And mere absence won't help. Mere absence won't help. We must be very serious. Very serious. The way they are killed. The way they are tortured. The way their limbs are separated from their bodies. Just think. If they are our family members. Just think, if they are our parents, what would be the fate? If it is of our parents, what about our nation? It will disappear. It's the right time. It's a very right time. Mere absence, don't tell. Let us be serious about this matter. Let it be carried to all parts of the world. And as he said, it may be addressed to human rights, international human rights also. And mere shouting, remaining absent won't help. Let us keep it alive. And what are the ways and means? Please decide and accordingly let us follow. So that the world knows, at least intakundu, Telangana movement started from Nizamabad. It was very active, very, very active. In all aspects we were there in forefront. And I wish, I long to see that this movement also we will be there in front. Focus around the world so that we'll achieve our goal. And then go to any demands last to the world. Then I'll tell you what to do.
సంస్థలు అక్రమంగా దాడులు చేసి హతమార్చడాన్ని మేము తీవ్రంగా వ్యతిరేకిస్తున్నాము. ఇవాళ రాష్ట్ర వ్యాప్తంగా ఫెడరేషన్ ఆఫ్ బార్ అసోసియేషన్ పిలుపు మేరకు విధులను బహిష్కరించి ఇవాళ నిరసన వ్యక్తం చేస్తున్నాము. అదేవిధంగా ఏదైతే రిజర్వేషన్ ఉద్యమంగా ప్రారంభమైన ఉద్యమం ఇవాళ హత్య రాజకీయంగా మారింది. ఇవాళ ప్రపంచవ్యాప్తంగా హిందువుల పట్ల దాడులు జరుగుతున్నాయి. ఏదైతే మరి కేంద్ర ప్రభుత్వం కావచ్చు, రాష్ట్ర ప్రభుత్వం కావచ్చు, అక్కడ నుండి
ప్రభుత్వాన్ని ఇవాళ డీల్ చేసే పరిస్థితి ఉన్నది. అట్లాగే ఇవాళ దేశవ్యాప్తంగా ప్రధానమంత్రి తగిన చర్యలు తీసుకోవాలా, అక్కడ ఉన్నటువంటి హిందువులకు రక్షణ కల్పించాలా, వారికి భారత్లో ఆశ్రమం కల్పించాలని చెప్పేసి ఈ సందర్భంగా డిమాండ్ చేస్తున్నాము. ఏదైతే ఏదైనా ఉద్యమం ఇవాళ అక్కడ ఉన్నటువంటి సుప్రీంకోర్టును కూడా ఇవాళ వారి రాజీనామా చేయడం జరిగింది. ఇవాళ ముస్లిం మతంవాద తీవ్రవాదం ఇవాళ ఒక వర్గంపై కావాలని దాడి చేస్తూ వాళ్ళని అందమందిస్తున్నది. కనుక ఇవాళ అంతర్జాతీయ సమాజం కూడా స్పందించాలా, యుఎన్ఓ కూడా స్పందించాలా, మానవ హక్కుల సంఘాలు కూడా స్పందించాలి. ఇంతవరకు ఎలాంటి మానవ హక్కుల సంఘాలు స్పందించలేదు. కాదే ప్రపంచవ్యాప్తంగా ఉంటే ఏదైతే మానవ హక్కుల సంస్థలు కావచ్చు, ఐక్యరాజ్య సమితి కావచ్చు, తక్షణమే స్పందించి చర్యలు తీసుకోవాలా. అక్కడ ఏదైతే మైనారిటీ హిందువులను వారి యొక్క ప్రాణ మాన రక్షణ కల్పించాలని చెప్పేసి ఈ సందర్భంగా డిమాండ్ చేస్తా ఉన్నాం. కొంత అరాచకం జరుగుతుందో అది చాలా శోచనీయం. హిందువులపై, హిందూ మైనారిటీస్పై ఏదైతే అక్రమ దాడులు, అంటే ఫస్ట్ ఆఫ్ ద అటాక్స్ ఆన్ హిందూ మైనారిటీస్ ఏదైతే జరుగుతుందో దాన్ని ఖండిస్తున్నాం. అదే కాకుండా బంగ్లాదేశ్ పరిస్థితి ఎట్లుందంటే దాంతో మాట్లాడి మన హిందువులను రక్షించాలి, మన ప్రైమ్ మినిస్టర్ కూడా ఏమైనా యాక్షన్ తీసుకోవాలంటే అక్కడ గవర్నమెంట్ రూల్ ఆఫ్ లా పక్కకు పెట్టండి, గవర్నమెంటే లేదు. ఈవెన్ ద ఇంటరిమ్ ప్రెసిడెంట్ హూ హ్యాస్ బీన్ అనౌన్స్ హీ డజంట్ హ్యావ్ ఎనీ పవర్, ఎవడు వినడం లేదు. అండ్ ఐఎమ్ ష్యూర్ బంగ్లాదేశ్ విల్ లూజ్ ఇస్ ఐడెంటిటీ అండ్ క్రెడిబిలిటీ. బట్ అట్ ద సేమ్ టైమ్ మన గవర్నమెంట్పై ఒక రెస్పాన్సిబిలిటీ ఉంది. దే షుడ్ డూ దేర్ బెస్ట్ ఎఫర్ట్స్ టు సేవ్ హిందూస్ ఇన్ బంగ్లాదేశ్ హు ఆర్ అవర్ బ్రదర్స్. అండ్ ఐ స్ట్రాంగ్లీ కండెమ్ ఆన్ బిహాఫ్ ఆఫ్ ద అడ్వకేట్స్ ఆఫ్ ద స్టేట్ అండ్ ద డిస్ట్రిక్ట్ ద అటాక్స్ ఆన్ హిందూ మైనారిటీ. బంగ్లాదేశ్లో మైనారిటీ హిందువుల మీద ఏదైతే అటాక్లు జరుగుతున్నాయి, కూచగూతకు దిగినారు అక్కడే ప్రభుత్వం కానీ, మరి అదేవిధంగా సెంట్రల్ గవర్నమెంట్ కానీ, అదేవిధంగా ఐక్యరాజ్య సమితి దీన్ని చొరవ తీసుకొని ఆ మైనార్టీ హిందువుల రక్షణ కోసం అన్ని చర్యలు తీసుకోవాలి. అదేవిధంగా మన సెంట్రల్ గవర్నమెంట్ కూడా దాన్ని చర్యలు తీసుకొని వాళ్ళు రక్షించడానికి అన్ని చర్యలు తీసుకోవాలి. అదేవిధంగా మా యావత్ తెలంగాణ రాష్ట్రంలో మేము అందరు అడ్వకేట్లము ముక్త కంఠంతో ఈ ఉచ్చకోతను ఖండిస్తున్నాము. ఏదైతే బంగ్లాదేశ్లో హిందువులపై దాడులను ఏదైతే జరుగుతున్నాయో, ఇక్కడ భారతదేశంలో ఉన్న సోకాల్డ్ పొలిటికల్ లీడర్స్ కూడా సిగ్గుచేటు ఇప్పటివరకు ఇంతవరకు ఖండించలేదు. అట్లాగే ఐక్యర సమితి కానీ ఇతర ఏ కంట్రీ కానీ దీన్ని ఖండించలేదు. ఉమెన్ రైట్స్ కూడా నిద్రపోతుంది. భారతదేశంలో ఎవరైతే ప్రధానమంత్రి గారు ఉన్నారో, వారికి సంబంధించిన మన ఐక్యరాజ్య సమితి ఉన్నారో, వాళ్ళందరూ కూడా దాన్ని ఖండించి అక్కడ చర్యలు తీసుకునేటట్టు ముందుకెళ్ళాలి. అట్లాగే దేశంలో ఉన్న భారతీయుల మీద వారు ఏదైతే ప్రేమ చూపుతున్నారో దానికి తగ్గట్టుగా ఇన్సిడెంట్ అక్కడ ఉన్న హిందువులపై రేప్స్ కానీ చంపేస్తున్నారు, వాళ్ళ ఉన్న ఇండ్లను లూటీ చేస్తున్నారు, బ్యాంకులను లూటీ చేస్తున్నారు, ఇవన్నీ కూడా దీనికి అక్కడ రిజర్వేషన్కు సంబంధించింది. దీనికి ఇష్యూకి ఏ సంబంధం లేదు. అక్కడ జరిగేది ఇష్యూ ఏమో రిజర్వేషన్ల గురించి, వాళ్ళు చేసే అటాక్స్ హిందూస్ మీద. ఇదంతా ప్రపంచవ్యాప్తంగా జరుగుతుంది. ఇదంతా రాబో కాలంలో ఎక్కడ జరగదనేది లేదు. దయచేసి అందరూ కూడా దీన్ని ముక్త కంఠంతో ఖండించాలి. దేశ ప్రధాని దేశ రాజకీయాల్లో దాన్ని ఖండించి దాని చర్యలు తీసుకోవాలని కోరుతున్నాను. భారతదేశంలో ఎన్ని రాజకీయ పార్టీలు ఉన్నా ఏది ఉన్నా అందరూ హిందువులే. అందుకోసమే హిందూ దేశాన్ని ప్రపంచవ్యాప్తంగా ఎక్కడ ఏం జరిగినా భారతదేశం ముందుండి పోరాటం చేస్తుంది వాళ్ళ యొక్క రక్షణ కోసం. ఈరోజు బంగ్లాదేశ్లో చేయడం చాలా విడ్డూరకరమైన విషయం, చెప్పుకోవడానికి సిగ్గుచేటు. మేము ప్రభుత్వం పాలిస్తున్నామని బంగ్లాదేశ్ ఏదైతే చెప్పుకుంటుందో సిగ్గుచేటు. అక్కడ కొట్లాడుతున్నది ఒక తీరు, మాట్లాడుతున్నది ఒక తీరు, ప్రభుత్వం ఒక తీరు. ఇటువంటి దేశాలను మిగతా దేశస్తులందరూ కలిసి వాటికి రాష్ట్రపతి పాలన పెట్టేసి ఎవరు కూడా ఏ దేశవాసులతో కొట్లాడకుండా ఐక్య తెచ్చేంత వరకు బంగ్లాదేశ్ పై ప్రభుత్వం యొక్క నిషేధాన్ని ఏర్పాటు చేయాలని అన్ని దేశాల ప్రభుత్వాలు మాట్లాడుకొని ఒక యూనిటీకి రావాలని, లేనట్లయితే ఇదే విధంగా జరుగుతూ చిల్లంజిత్తులైపోయి దేశాలన్నీ విడిపోయే పరిస్థితి ఏర్పడుతుందని ఈ సందర్భంగా గుర్తు చేస్తున్నాం. అందుకేనని న్యాయవాదులందరూ సుప్రీంకోర్టు నుంచి జిల్లా కోర్టుల వరకు అన్ని న్యాయస్థానాలు బంద్కు పిలిపించాయి. న్యాయస్థానాలు బంద్కు ఎప్పుడు పిలిపిస్తాయి? ప్రజల్లో అన్యాయం పెరిగిపోయి
ప్రకృతికి ఇది జరుగుతున్నప్పుడే న్యాయస్థానాలు ముందుకు వస్తాయి. మరి ఈరోజు న్యాయస్థానాలు ముందుకు వచ్చినాయంటే అన్యాయం జరుగుతున్నదని చెప్పడానికి ఇది ఒక నిదర్శనమని ఈ సందర్భంగా నిజామాబాద్ న్యాయవాదులు ఏదైతే ఉద్యమానికి ముందుకొచ్చారో వాళ్ళందరికీ కూడా నేను శుభాకాంక్షలు తెలియజేస్తున్నాను. ఎక్కడ అన్యాయం జరిగినా ముందుకెళ్తారనే విషయంలో నిజామాబాద్ కోర్టు ముందుకొచ్చినందుకు వారికి ధన్యవాదాలు తెలుపుతూ విజ్ఞప్తిస్తున్నాను. బంగ్లాదేశ్లో హిందువులపై జరుగుతున్న దాడులను తీవ్రంగా ఖండిస్తున్నాం. మా భారతదేశం సమిష్టిగా అబ్సెంట్ చేయడం జరిగింది ఈ కోర్టు కూడా. అయితే మనము ఇక్కడ ఉన్న మైనారిటీ సోదరులనేమో మనము కమ్మునిగా భావిస్తూ వాళ్ళను మనతో కలుపుకుంటూ పోతాం, వాళ్ళ వ్యాపారాల్లో మనకు సహకరిస్తాం. కానీ బంగ్లాదేశ్లో ఎవరైతే మైనారిటీ హిందూస్ ఉన్నారో వాళ్ళ రక్షణ కరువైంది. ఇప్పుడు చివరికి హసీనా ఎవరైతే ఉన్నారో ప్రధానమంత్రి, భారతదేశంలో తెల్లాల్సిన పరిస్థితి వచ్చింది. ఎందుకంటే భారతదేశం అన్నింటికి ఓర్చుకొని అందరినీ కలుపుకునే దేశం, కానీ వాళ్ళు అర్థం చేసుకోవట్లేదు. అంటే మన అనైక్యతను మన మంచితనాన్ని వాళ్ళు ఆసరాగా తీసుకొని తీవ్రంగా దాడి చేస్తున్నారు. కాబట్టి మనం వేరే వాళ్ళని అనవసర అవసరం లేదు. హిందువులందరూ కూడా చైతన్యం కావాలి. చైతన్యమై ఒక్కటిగా నిలబడితేనే తప్ప ఈ దాడులు ఆగవు. మనం అందరం కాబట్టి హిందువులుగా అందరం ఒక్కటి యూనిటీ అయ్యి మనం ఎవరైనా వాళ్ళని వ్యతిరేకిస్తలేము, వాళ్ళను చంపట్లేదు. ఈ దేశంలో ఎంతోమంది మైనార్టీస్ ఉన్నారు, మనకంటే ఎక్కువ సంఖ్య. వాళ్ళని ఏం దాడులు చేయట్లేదు, కానీ వాళ్ళు మన అనైక్యతను ఆసరాగా తీసుకొని దాడులు చేస్తున్నారు. కాబట్టి మనం కూడా యూనిటీగా అయితే తప్ప వాళ్ళు ఈ ప్రమాదాలు మన మీద జరగవు. కాబట్టి యూనిటీ ఇది ఒకటే మార్గము. దీనికి అందరం హిందువులందరూ ఒకటిగా మన శక్తిని చూపిస్తే తప్ప ఈ సమస్యలు పరిష్కారం కావు. ఆ దిశగా అందరూ ప్రయత్నం చేయాలని నేను కోరుకుంటున్నాను. ఈరోజు బంగ్లాదేశ్లో జరుగుతున్న పరిస్థితులను బట్టి మా న్యాయవాదులంతా కూడా మీటింగ్ పెట్టుకొని ఈరోజు విధులను బహిష్కరించడం జరిగింది. బంగ్లాదేశ్లో జరుగుతుందంటే అది రిజర్వేషన్ మొదలై దాన్ని వేరే వర్గాలన్నీ దాని చేతిలో తీసుకొని అక్కడున్న మైనారిటీస్ని కానీ హిందువులను కానీ చాలా హింసకు గురి చేస్తున్నారు. కాబట్టి ఇది హీనమైన చర్య. దీనికి అందరూ కూడా మొత్తం భారతదేశం కూడా సంఘటనగా ఉండి ఖండించాలి. మనకి ఏ అవసరం పడినా ఎటువంటి చర్యకైనా మనం సిద్ధంగా ఉండే బంగ్లాదేశ్లో ఇవన్నీ ఎంత తొందరగా వీలైతే అంత తొందరగా కంట్రోల్ చేసుకొని మనం ఈ హిందువులు టాలరెంట్ అని చెప్పడానికి ఇది మంచి నిదర్శనం. కాబట్టి మనం అందరం కూడా సంఘటనగా ఉండి బంగ్లాదేశ్ విషయాలను ఖండిస్తూ అవసరం ఉండని ప్రొటెస్టులు చేస్తూ మన ప్రభుత్వం కానీ ఇతర వరల్డ్ ఆర్గనైజేషన్స్ అన్నీ కూడా సరైన చర్యలు తీసుకొని హింసను ఆపాలని మేమందరం కూడా ఈరోజు ప్రొటెస్ట్ చేస్తూ వాళ్ళకు అక్కడున్న హిందువులకు మైనార్టీస్ అందరూ కూడా సంఘీభావం తెలుపుతూ విధుల నుంచి బహిష్కరించాము. ఇంకెప్పుడు అవసరం ఉన్నా ఈ మద్దతు కొనసాగిస్తున్నాం.